అంధకారమే శూన్యమే నీ వాక్యము పలికిన క్షణమే వెలుగు భూమిని తాకెను చీకటి వెనుదిరిగెను వెలుగు కలుగుగాక అని దేవుడు పలికెను వెలుగు కలిగెను. ఆదికాండము. నా జీవితంలోను ప్రభువా నీ ఒక్క మాట పలుకుమా. వెలుగు కలుగుగాక నా హృదయంలో వెలుగు కలుగుగాక. యేసు మాట వినిపించగా చీకటి అంతా తొలగిపోవుగాక. నీ వాక్యమే వెలుగు, నీ వాక్యమే జీవము, నీ స్వరమే నా మార్గము, నా యేసయ్యా నీవే నా దీపము. నా భయములో నీ మాట పలుకు, నా బాధలో నీ మాట పలుకు, నా కన్నీటిలో నీ కృప కురిపించు, నా చీకటిలో నీ వెలుగు నింపుము. నీ వాక్యమునకు శక్తి అపారం, నీ మాటకు అసాధ్యమేదీ లేదు. నీవు పలికిన ఒక్క మాట చాలు నా జీవితం నూతన మగుటకు. ఆకాశములు యెహోవా వాక్యము చేత నిర్మించబడెను. ప్రతిదినము నీ వాక్యము విందును, ప్రతిక్షణము నీ చిత్తము వెదకెదను. చీకటి నన్ను చుట్టుముట్టిన నీ సత్యములో నిలిచెదను. నీ వాక్యము నా పాదములకు దీపము, నా త్రోవకు వెలుగు. శూన్యమైన నా మనసులో నీ సన్నిధిని నింపుము. విరిగిన నా ఆశలలో నీ వాగ్దానము మొలకెత్తించుము. అసాధ్యమని కనిపించిన చోట నీ శక్తి మార్గం చూపును. నిరాశతో మూసిన తలుపు వద్ద నీ వాక్యము ద్వారం తెరచును. ఒక్క మాటతో సముద్రము నిశ్శబ్దమవుతుంది, ఒక్క మాటతో గాలులు ఆగిపోతాయి, ఒక్క మాటతో మృతునికి జీవం వస్తుంది, ఒక్క మాటతో నా హృదయం మారుతుంది. నిశ్శబ్దముగా ఉండు, ఊరకుండుము. ప్రభువా నా తుఫానులో పలుకుము, నా అంతరంగంలో శాంతి పూయించుము. చీకటి ఎంత గాఢమైనా నీ వెలుగు గొప్పది, బాధ ఎంత లోతైనా నీ కృప గొప్పది, సమస్య ఎంత పెద్దదైనా నీ శక్తి గొప్పది. నా జీవితం ఎంత విరిగినా నీ వాక్యము చాలును. దేవునికి అసాధ్యమైనది ఏదీ లేదు. వెలుగుల వెలుగైన యేసయ్యా, మా మధ్యకు దిగి వచ్చిన ప్రభువా, పరిశుద్ధ బలిలో నీ సన్నిధిని విశ్వాసంతో ఆరాధించెదము. నీ వాక్యముతో మమ్మల్ని నడిపించు, నీ కృపతో మమ్మల్ని మార్చు. మా ఇళ్ళలో మా హృదయాలలో నీ వెలుగు నిత్యము ప్రకాశించనివ్వు. లేనే లోకమునకు వెలుగును. నన్ను అనుసరించువాడు చీకటిలో నడువడు.
చీకటి గతమైపోవును. నీ కృపతో కొత్త ఉదయం వస్తుంది. నేడు నీ వాక్యము విన్న హృదయం రేపటి ఆశగా వికసిస్తుంది. నా మాటలలో నీ సత్యం ఉండాలి. నా పనులలో నీ ప్రేమ కనిపించాలి. నా జీవితమంతా నీ వెలుగై ఇతరులకు మార్గమవ్వాలి. వెలుగు కలుగుగాక ప్రతి హృదయంలో, వెలుగు కలుగుగాక. యేసు వాక్యము పలికినప్పుడు ప్రతి చీకటి తొలగిపోవుగా.